తూర్పు ఆకాశంలో రంగుల తేరుపై ఉదయభానుడు, పిడికిట్లో పచ్చని జెండా రెపరెపల్తో హరిత సైనికుడు, చీకటి భయం చెవి మెలేసే పౌరుషపు మీసాల వీరుడు, మట్టిలోంచి ధాన్యపు రాసుల్ని పుట్టించే ధీరోదాత్తుడు. చీకట్లో భయంతో మాయమైన నీడ వెలుతుర్లో వెంబడే నడిచింది. వాకిట్లో వేసిన వేకువ ముగ్గు చుక్కల్ని ఆకాశం రాత్రి ఆరబోసింది. రోకట్లో నలిగిన ఎర్రని మిరప్పొడి కూరల్లో రుచిగా రూపొందింది. చావిట్లో సమావేశ ఫలితం సంఘ శ్రేయస్సుకు శ్రీకారం చుట్టింది. ఎవరెస్టును ఎక్కడానికి పట్టుదల మెట్లు వెంటుండగా, సముద్రాన్ని ఈదడానికి శ్రమ తెడ్లు తోడై దాటించగా, చినుకుల తడి నీటి స్పర్శ నిప్పుల సెగల్ని చల్లబరచగా, ఆకాశంలో తేలి ఆడడానికి ఊహల రెక్కలు విచ్చుకోవా. శిల్పం ముందు తల వంచితే ఆస్తికున్నంటారా, చెరసాలలో బందీగుంటే హంతకున్నంటారా, న్యాయానికై గొంతెత్తితే కుట్రదారున్నంటారా, నిప్పులపై నడవలేకుంటే పాపాత్మున్నంటారా. పందిరి తీగ వంపులో సేదదీరిన చెమట చుక్క, అందని పుల్ల ద్రాక్ష పండ్లకై ఎగిరి అలసిన నక్క, ఎండని గ్రోలి అందరికీ గాలి అందించు మొక్క, పండిన ఫలం తిని నడిదారిలో వేయద్దు తొక్క. కుళ్ళు మనుషుల కలేభరాల్ని తన కడుపులో మోస్తుంది. జనుల దాహంతో పాటు సముద్రుని దాహం తీరుస్తుంది. ఉనికిని కోల్పోతున్న ఉత్సాహంతో పరుగులు తీస్తుంది. పావన నది మదిలోని పాపాల మలినాల్ని కడిగేస్తుంది. కష్టపడే వానిపైనే మాటల కత్తులతోని దాడి చేస్తారు. పంటలనిచ్చే నేలలోనే మందులు చల్లి బాధ పెడతారు. నిత్యం పూసే సుమాల గొంతుల్నే పిసికి చంపుతారు. నీటి చెరువులని ఆక్రమించి వరదలకు నెలవవుతారు. ఇబ్బందుల పాలెక్కువైతేనే పరిష్కారం జోలు విదిల్చేది. తేనెటీగల సైన్యం దాడిలోనే ప్రాణాలు పరుగులు తీసేది. అవసరాల్లోనే ఆప్తుల అసలైన రంగు ఛాయ కనబడేది. అక్షరాల కూర్పుతో పండితుని ప్రావీణ్యత విరబూసేది. వర్షం వరద నీళ్లు సముద్రం పాలు కావద్దు. నదుల ప్రవాహాన్ని నడకగా మార్చుటే ముద్దు. మనసులో ప్రేమ మురిపాలు పగిలిపోవద్దు. అసూయ చీకటి నసలే నిదురలేవనీయొద్దు. నా మాట వింటూ ఈ వీడియోని వీక్షించిన అభిమానులందరకు నా వినమ్ర ధన్యవాదాలు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి,
మరియు మీ అమూల్యమైన అభిప్రాయాలను కామెంట్స్లో తప్పకుండా రాయండి. అలాగే ఛానల్ను సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.